އަސްލުގަ. ތުޅާދޫ ކަނބަލުންގެ ހޭންޑްބޯޅަ މުބާރާތް 2025ގަ ބައިވެރިވި ހުރިހާ ޓީމްތައް މިވަގުތު ދަނޑަށް ވަދެލުމަށް އެދެން. ތުޅާދޫ ކަނބަލުންގެ ހޭންޑްބޯޅަ މުބާރާތް 2025 ނިމުމުގެ ރަސްމިއްޔާތަށް މި މުބާރާތުގަ ބައިވެރި ހުރިހާ ޓީމްތައް ދަނޑަށް ވަދެލުމަށް އެދެން. ހުރިހާ ފަރާތްތަކަށް ހޫނު މަރުޙަބާއެއް. އާދެ، މި މުބާރާތުގެ މައިގަނޑު މަޤްޞަދަކީ އަންހެނުން ބާރުކުރުމުގެ ގޮތުން އަދި ހާއްސަކޮށް ޒުވާން ކުޅުންތެރިންތަކެއް އުފެދުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެން ހިންގާ މުބާރާތެއް. ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ފޯރިގަދަ އަދި އެހާމެ ވާދަވެރި މެޗްތަކެއް އަޅުގަނޑަށް މި މުބާރާތުގެ ތެރެއިން ފެނިގެން ގޮއްސި. އާދެ، މިހާ ހިސާބު މިއޮތީ މި މުބާރާތް ނިމުމަކާ ހިސާބަށް އައިސް ވަނަވަނައަށް ދިޔަ ފަރާތްތަކަށް ވަނަތައް ދިނުން. އަދި ދެން ކުރިއަށް ދާނީ ތުޅާދޫ ކަނބަލުންގެ ހޭންޑްބޯލް މުބާރާތުގެ ވަނަވަނައަށް ފަރާތްތަކަށް އިނާމް ދިނުން. އާދެ، މިރޭގެ ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް އިނާމް ދެއްވުމަށް އަލްފާޟިލާ އައިޝަތު އިދްރީސްގެ އަރިހުން އެދެން. އަރިހުގަ ފާތިމަތު އާލިޔާ. އާދެ، މިރޭގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަކީ ޓީމް ދެކުނު ކަންމަތީގެ ޖާޒީ ނަމްބަރު 5، ޝަބާ ޔޫސުފް. ޝުކުރިއްޔާ އަލްފާޟިލާ އައިޝަތު އިދްރީސް. އާދެ، މުބާރާތުގަ އޮފިޝަލުންގެ ގޮތުގަ ހަރަކާތްތެރިވި ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، އެ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވާނީ ޑަބްލިއުޑީސީގެ ރައީސާ ދޫމާ އަބްދުލް ކަރީމް. އަރިހުގަ ވަން ގޭމްގެ ފަރާތުން އަބްދުލް ޚާލިދު ނިޒާމް. އޮފިޝަލް ތީބާ އަބްދުﷲ. އޮފިޝަލް އާމިނަތު އިބާނަތު. އޮފިޝަލް އަޙްމަދު ޝިރްހާން. އޮފިޝަލް މުޙައްމަދު ނަބީލް. އޮފިޝަލް އަލީ އަމީސް. ހުރިހާ އޮފިޝަލުން ވެސް ގްރޫޕް ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން އެދެން. އެއްފަހަރު މި މުބާރާތުގަ އޮފިޝަލްކަން ކޮށްދެއްވި ހުރިހާ އޮފިޝަލުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދެން ކުރިއަށް އޮތީ މުބާރާތުގަ އެކިއެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އަބްދުލް ޚާލިޤް ނިޒާރު. ފާހަގަކޮށްލަން ޖެހޭ މިފަދަ މޮޅު މުބާރާތެއް ފެށި ނިމިގެންދާނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ލައިގެން. އޭގެ ތެރޭ އެފިލިއޭޓް ޕާޓްނަރ ތުޅާދޫ ޔަންގް އީގަލް، ޓްރޮފީ ޕާޓްނަރ އެޑިޓް ފެބްރިކޭޝަންސް، މީޑިއާ ޕާޓްނަރސް ނާޅި އާޓްސް، ދާދް ފޮޓޯސް، ލައިވް ސްޓްރީމް ޕާޓްނަރ އޮން ދަ ފްލައި ފްރޭމްސް، ޕްރިންޓިން ޕާޓްނަރ އިންކް މޯލްޑިވްސް، ޓްރެވަލް ޕާޓްނަރ އެޓޯލް ކިއުޓް، ކިޓް ޕާޓްނަރ، މާފްކުރައްވާ، ކިޓް ޕާޓްނަރ ރިއަލް ޖާޒީ، ނީސް ގާޑަން. އާލާ އަޙްމަދު ޝާހިދް، އައިޝަތު މަލަކް ލިސާން، އައިޝަތު ނީމް ޢަބްދުﷲ، ނައުޝީން މުޙައްމަދު ނާޝިދް. އުފާ ފާގަތި ޕްރައިވެޓް ލިމިޓެޑް، ތުޅާދޫ ސިލްވަ ޝައިން ކްލަބް، ތުޅާދޫ ހެލްތް ސެންޓަރ، ފެނަކަ. މަރޯކާ ބޮޑުބެރި ގްރޫޕް. ޝުކުރިއްޔާ ޢަބްދުލް ޚާލިޤް ނިޒާމް. އާދެ، މި މުބާރާތަކީ އުމުރުން ހަގު ގިނަ އަދަދެއްގެ ކުޅުންތެރިންތަކެއް ބައިވެރިވެފައިވާ މުބާރާތެއް. މިގޮތުން 18 އަހަރުން ދަށުގެ ޖުމްލަ 10 ބައިވެރިން ބައިވެރިވެފައިވޭ. ދެން އޮތީ މި ކުޅުންތެރިންގެ އަގުވަޒަން ކުރުމަށާ އެކުދިންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ތުޅާދޫ ޔަންގް އީގަލް ސްޕޯޓްސްގެ ފަރާތުން ދެވޭ ހޯޕް ނެވަ ޑައިސް އެވޯޑް. މި އެވޯޑް ދެއްވުމަށް އެދި ތުޅާދޫ ޔަންގް އީގަލް ސްޕޯޓްސްގެ ޓެކްނިކަލް ޑައިރެކްޓަރ އިބްރާހިމް ރައޫފްގެ އަރިހުން އެދެން. އަރިހުގަ ތުޅާދޫ ޔަންގް އީގަލް ސްޕޯޓްސް ވައިސް ޗެއާޕާސަން މުޙައްމަދު އަނީސް. ފާހަގަކޮށްލަން ޖެހޭ ތުޅާދޫ ޔަންގް އީގަލްއަކީ ހަމައެކަނި ތުޅާދޫގަ ނަން މަޝްހޫރު ނަމެއް ނޫން. ތުޅާދޫ ޔަންގް އީގަލްއަކީ މިއަދު ގައުމީ ފެންވަރުގަ ވެސް ނަމެއް، ގައުމީ މުބާރާތްތަކުގަ ވާދަކުރާ ކާމިޔާބު ކުލަބެއްކަން ވެސް އަޅުމެން ހަމަ މިފަދަ މުބާރާތްތަކަށް އުފަލާއެކު ފާހަގަކޮށްލަން. ޒެފާ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަންބަރު 66، ހަޝްމާ މުޙައްމަދު މުމްތާޒް. ޖާޒީ ނަންބަރު ޖާޒީ ނަންބަރު 77، ފާތިމަތު އާނާ އަޒީމް. ޖާޒީ ނަންބަރު 7، މަރިޔަމް މިޝްކާ އަޙްމަދު. ޖާސީ ނަމްބަރު 10، ފަރަހަ އަބޫބަކުރު. ޖާސީ ނަމްބަރު 28، އާއިޝަތު އިޔާޝާ ފަޔާޒް. ދެކުނު ކަންމަތީ ޖާސީ ނަމްބަރު 12، އިފްސާލް ހަސަން. ފެންމިނި ޓީމް 22، ޖާސީ ނަމްބަރު 22، ފާތިމަތު ތޫބާ ހަސަން. ފެންމިނި ޓީމް ޖާސީ ނަމްބަރު 19، މާނާ އަބްދުލް މަޖީދު. ފެންމިނި ޓީމް ޖާސީ ނަމްބަރު 25، މަރިޔަމް ޒުރާ ޒާހިދު. ރަނިކަނބާ ޓީމް ޖާސީ ނަމްބަރު 6، މަރިޔަމް މަލްދާ މުހައްމަދު. ހުރިހާ ކުޅުންތެރިން ފޮޓޯއަކަށް ހުއްޓިލުމަށް އެދެން. އާދެ، ދެން މި ހޮވާލަނީ މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ. މި އިނާމް ހަވާލުކޮށްދެއްވުން އެދި ހުމޭދާ ހަމީދުގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ފާއިގާ ހަސަން. މި މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަކީ ޒެފާސް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 2، ރައުފަތު އަބްދުއްރަހީމް. އާދެ، ދެން އަޅުގަނޑު މި ގޮވާލަނީ މުބާރާތުގެ ޓޮޕް ސްކޯރަރ. އާދެ، މި އިނާމް ހަވާލުކޮށްދެމުން އެދި މަރިޔަމް ހަބީބާގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ނަދާ އިބްރާހީމް. މުބާރާތުގަ ޖުމްލަ 53 ގޯލަކާއެކު ޓޮޕް ސްކޯރާއަކީ ދެކުނު ކަންމަތީ ޓީމް، ޖާސީ ނަމްބަރ 5، ޝަފާ ޔޫސުފް. ޝުކުރިއްޔާ މަރިޔަމް ހަބީބާ. އަދި ދެން މި ގޮވާލަނީ މުބާރާތުގެ އެންމެ މޮޅު ހަތް ކުޅުންތެރި. މި ކުޅުންތެރިންނަށް އެވޯޑް ހަވާލުކޮށްދެމުން އެދި މާޅޮސްމަޑުލު ދެކުނުބުރީ ތުޅާދޫ ކައުންސިލްގެ މެމްބަރ އަޙްމަދު އާދިލްގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ފާތިމަތު އާލިޔާ. ދެކުނު ކަންމަތީ ޓީމް، ޖާސީ ނަމްބަރު 7، ރިފްތާ އިބްރާހީމް. ޓީމް ދެކުނު ކަންމަތީ، ޖާސީ ނަމްބަރު 5، ޝަބާ ޔޫސުފް. ޓީމް ފެންމިނި، ޖާސީ ނަމްބަރު 3، ޔުސްރާ ޔޫސުފް. ޓީމް ދެކުނު ކަންމަތި، ޖާސީ ނަމްބަރު 17، ޒުހާ ރަޝީދު. ޓީމް ދެކުނު ކަންމަތި، ޖާސީ ނަމްބަރު 21، ކައުސަރް އާދަމް ސައީދު. ޓީމް ފެންމިނި، ޖާސީ ނަމްބަރު 13، މަރިޔަމް އަރުޝީ. ޓީމް ދެކުނު ކަންމަތި، ޖާސީ ނަމްބަރު 12، އިފްޒާލް ހަސަން. ކުޅުންތެރިން ފޮޓޯއެއް ނަގާލަން ހުއްޓުން ދޭން. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު މި ގޮވާލަނީ މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. މި ކުޅުންތެރިޔާއަށް ޓްރޮފީ އަދި ތާޖް ދެއްވުން އެދި އައިޝަތު ރަޝީދާގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ފާއިގާ ހުސެން. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ޓީމް ދެކުނު ކަންމަތީ ޓީމްގެ ޖާސީ ނަމްބަރ 5 ޝަބާ ޔޫސުފް. ޝުކުރިއްޔާ. އާދެ، މިހާރު މި ގޮވާލަނީ މި މުބާރާތުގެ ބެސްޓް ސަޕޯޓިން ޓީމް. ބެސްޓް ސަޕޯޓިން ޓީމަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ތުޅާދޫ ޔަންގް އީގަލްސް ސްޕޯޓްސްގެ ފަރާތުން އަޙްމަދު އަނީސް. އަރިހުގަ ޑަބްލިއުޑީސީގެ މެމްބަރ ފާއިގާ ޙަސަން. މި މުބާރާތުގެ ބެސްޓް ސަޕޯޓިން ޓީމަށް ހޮވިފައިވަނީ ޓީމް ޒެފަރސް. އާދެ، ދެން އަޅުގަނޑު މި ގޮވާލަނީ މުބާރާތުގެ ރަނަރަޕް ޓީމް. ރަނަރަޕް ޓީމަށް ޓްރޮފީއާ މެޑަލް އަދި ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، މާޅޮސްމަޑުލު ދެކުނުބުރީ ތުޅާދޫ ކައުންސިލްގެ ނާއިބް ރައީސް މުޙައްމަދު ޢަލީ މަނިކުގެ އަރިހުން އެދެން. އަރިހުގަ ފާއިގާ ހުސެއިން. މުބާރާތުގެ ރަނަރަޕް ޓީމް، ޓީމް ފެންމިލި. ޝުކުރިއްޔާ ކައުންސިލްގެ ނާއިބް ރައީސް. މަރުޙަބާ ޓީމް ފެންމިލި. އާދެ، ދެން އަޅުގަނޑު މި ގޮވާލަނީ މުބާރާތުގެ ޗެމްޕިއަން ޓީމް. ޗެމްޕިއަން ޓީމަށް ޓްރޮފީއާ މެޑަލް އަދި ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ހޭންޑްބޯލް މޯލްޑިވްސްގެ ނާއިބް ރައީސް ޢަބްދުﷲ ސަލީމްގެ އަރިހުން އެދެން. އަރިހުގަ ޑަބްލިއުޑީސީގެ ރައީސާ ދޫމާ ޢަބްދުލް ކަރީމް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް، ޓީމް ދެކުނު ކަންމަތި. މުބާރާތުގެ އެއްވަނައަށް ދިޔަ ޓީމް، ޓީމް ދެކުނު ކަންމަތި. އަދިވެސް އެއްފަހަރު ޓީމް ދެކުނު ކަންމަތި ޓީމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ކަނބަލުންގެ ހޭންޑްބޯލް މުބާރާތް 2025ގެ ފައިނަލް މެޗް އަދި ނިމުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބުން ނިމުމަކަށް. ކާމިޔާބު ހޯދި އެންމެހާ ޓީމްތަކަށާ އަދި އެންމެހާ ކުޅުންތެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އެކި އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން ހުރިހާ ފަރާތްތަކަށް ޖުމްލަކޮށް ޝުކުރު.